이번엔 장작불로 불맛을 내는 경기도 가평의 한 음식점을 찾았습니다. 줄지어 서 있는 드럼통을 잘라 만든 화로들, 그 위에는 솥뚜껑이 올라가 있는데요. 이때 쏟아지는 얼큰한 육수와 닭고기. 이곳은 무쇠솥 뚜껑에 끓인 닭볶음탕을 파는 전문점입니다. 장작이 들어있는 화로에 가스를 이용해 점화를 하자 장작불이 무섭게 타오릅니다. 40분 정도 조리를 해야 돼요. 40분 동안 조리하시는 이유는 있으세요? 아, 그래야 고기가 어느 정도 푹 누르거든. 푹 익혀야 그냥 거기서 이제 그 질긴 것도 좀 없어지고 맛이 나는 거예요. 코로나19 사태 이후 답답함과 스트레스를 풀기 위해 화끈한 불맛을 찾아다니는 사람들이 더 많아졌습니다. 장작불의 화력에 닭볶음탕이 부글부글 끓어오릅니다. 나무 가지고 저거 해야 되기 때문에 나무가 떨어지면 안 돼. 그래가지고 계속 넣어주고 끓을 때까지는 다 될 때까지는 해줘야 되니까. 이곳 닭볶음탕 맛의 포인트는 장작. 식당 한쪽에 참나무 장작이 산처럼 쌓여 있습니다. 다른 나무에 비해서 화력이 좋고 또 연기가 덜 나고. 참나무 장작은 보통 2년 정도 말려서 사용하는데요. 그래야 조리할 때 화력을 높일 수 있습니다. 그러면 굵잖아 이게. 굵은 거는 더 쪼개야 돼 바늘. 장작 크기가 너무 크면은 불 타는 게 늦으니까 이게 자르면은 뭐든지 다 조리하는 데도 빨리 할 수가 있잖아. 현재 보관 중인 장작만도 무려 240톤. 1년에 500톤 정도를 사용한다고 하니 반년 정도 쓸 수 있는 양입니다. 하루 사용하는 장작량 많죠. 그리고 이거를 나무로 말려서 써야 되기 때문에 모든 게 힘든 거예요. 그런데 이때 갑자기 내리는 비. 나무가 물에 젖으면 불이 안 붙기 때문에 서둘러 나무를 덮어야 합니다. 나와요. 나무 굴러 떨어지면 다치요. 이거 나무 잘못 빠면 내려갑니다. 작업자가 굉장히 조심스럽게 나무 위에 비닐을 덮는데요. 그 순간 갑자기 장작이 무너져 내립니다. 다행히 다친 사람은 없었지만 정말 위험천만한 순간이었습니다. 이 비에 안 젖는 게 되게 중요한 거죠. 우여곡절 끝에 무사히 비닐을 덮었습니다. 말려는 거 그래 저거를 놔두면 물이 금방 먹어가지고 덮어야지. 비가 이제 저기 나무가 생명인데. 이제 화로에 장작을 넣기 시작하는데요. 장작을 넣는 방법에도 기술이 필요하다는데요. 나무를 여기 X자로 넣어줘요. 네. 불이 잘 붙어요. 사이사이로다가 불이 올라오니까. 40분 동안 화력을 유지하기 위해선 드럼통 가득 장작을 넣어줘야 합니다. 이따가 이제 적으면 또 갖다 넣어야 돼. 본격적인 조리를 위해 자리를 옮깁니다. 요리하는 시간이 오래 걸려 손님이 도착 전 미리 조리를 시작합니다. 여름에 제일 힘들죠. 여름에 한창 더울 적에는 불과 싸워야 되니까. 그때는 그냥 옷이 홀랑 젖어요. 그러면 한쪽은 거의 마르고 한쪽은 젖고 그래. 용광로처럼 무섭게 펄펄 끓는 닭볶음탕 앞을 지키는 일은 여간 고역이 아닙니다. 화로 근처 온도가 무려 800도가 넘습니다. 엄청난 화력의 불꽃이 솥뚜껑을 감싸고 올라갑니다. 조리하는 내내 불이 약해지면 안 돼 화로 안으로 아낌없이 장작을 추가해 화력을 올립니다. 힘든 작업이지만 장작불을 고집하는 데는 이유가 있습니다. 나무를 안 하고 가스로다가 하려고 했었는데 가스로다가 하면 편하잖아요. 불도 고정으로 돼서 딱 맞춰놓을 수도 있고. 근데 맛이 안 나니까. 그래서 힘들지만 장작을 사용할 수밖에 없습니다. 화력이 강한 참나무 장작은 음식에 불맛을 입히고 토종닭 특유의 질긴 육질도 부드럽게 만들어줘 음식의 맛을 올려줍니다. 그러니 저 활활 타오르는 불꽃이 바로 음식 맛의 비법인 거죠. 본격적으로 점심을 준비하는 11시경이 되면 30개의 화로에 모두 불이 붙습니다. 이제 여기 싹 들어가고 나면 그 다음에 이제 먹는 동안이 있어. 그때 잠시 좀 열고 있는 거지. 잠시 쉬실 수 있는 네, 거예요. 이제 그 불판이 나오기 시작하면 또 바쁜 거야. 익는 순서대로 하나씩 손님상으로 배달되는 닭볶음탕 화로들. 장작의 화력을 죽여 닭에 양념이 쏙 배도록 뜸을 들이고 나면
얼큰한 국물에 불맛이 더해져 매력적인 닭볶음탕이 완성됩니다. 완성되면 화로째로 손님상으로 직행. 40분 동안 강력한 장작불로 끓여낸 닭볶음탕이 드디어 손님 앞에 도착했습니다. 바쁜 점심시간. 오전 내내 활활 타오르는 장작불로 인해 식당 안은 열기가 후끈후끈합니다. 이렇게 더울 땐 바닥에 차가운 물을 뿌려주는 것이 큰 도움이 된다고 하네요. 먼지도 안 나고 또 시원하고. 너무 더우세요. 예. 더우니까는 또 위험한 게 적잖아, 물을 뿌려놔. 사제 같은 거를 방지하고. 퇴근까지 꼬박 9시간을 200도가 넘는 장작불 앞을 지키는 고된 작업. 그야말로 더위와의 전쟁입니다. 땀을 많이 흘리니까 한창 목이 말라요. 수분이 부족한 탈수올 것 같아요. 더위를 잊고 노력하는 작업자와 참나무의 거대한 화력, 그리고 무쇠 소뚜껑이 만나 최고의 불맛을 만들어냈습니다.